สวัสดีครับแม่เนาะ สวัสดีครับ สวัสดีค่ะแม่เนาะ สวัสดีค่ะ มาติดตามแม่เนาะฝันแม่นครับ เอฟซี ฝันยามใดบ่เคยพลาดเนาะครับคุณแม่เนาะ จ้า หว่างงวดก่อนๆ ครับ เอฟซี ฝันว่าขับรถนี่ ขับรถคันนี้ล่ะครับนี่ บ่แม่นรถคันเก่าเด้เนาะครับเนาะ รถคันเก่า ขับรถคันเก่าตำบ้าน คันเก่า เขาเฮือน เขาปูขั่ว ครับ ก็ออกทะเบียนรถบ่ครับ จ้า ออกทะเบียนรถ ครับผม คันเก่า ครับ เอามันเป็นงวดก่อนเนาะครับเนาะท่านผู้ชม บ่เป็นหยัง เอางวดนี้ครับ ล่าสุดนี่ครับ วันที่ 1 กรกฎาคม พ.ศ. 2567 ครับ แนวทางดีๆ กับแม่เนาะของเฮาครับท่านผู้ชม ฝันแนวใดครับ คุณแม่เว้าสู่เอฟซีฟังหน่อยครับ กับกูฮ้องว่า 79 79 มันว่า 79 79 เลย แม่น ครับ มันฮ้องมาแต่ไสล่ะครับ มันก็ฮ้องอยู่เฮือนนั่นล่ะ แต่ว่าฝัน แต่ว่าฝัน แม่น มันบ่ บัดนี้หลานเพิ่นมาตีนถ้ำ มันก็เลยฮู้เมือ โอ้ย หลานตีนถ้ำก่อน มันฮ้องเป็นเสียงคนเลยบ่ครับนี่ ฮ้องเสียงกับโกน่ะ คือจั่ง 79 โอ้ 79 จั่งซี้นะ 79 79 จั่งซี้เนาะครับเนาะ ฮ้องได้ยินเป็นเสียง เป็นเสียง 79 เป็นเสียงตัวเลข แม่น 79 มันฮ้องจักเทื่อล่ะครับ คุณแม่กาว่า ฮ้องสามเทื่อ เทื่อก็สามเทื่อ เทื่อก็สี่เทื่อ สามเทื่อ ฮ้อง หนึ่งเทื่อก็สาม หนึ่งเทื่อก็สี่ แม่น สามตัวนี่ฮู้ยินชัดบ่ครับ มันเป็นตัวไหนครับ กาว่า จักสิว่าตัวใดแล้ว มันบ่ ฮู้แต่สองตัว บ่ฮู้แต่สองตัว เอ้า แม่น ได้สองตัวครับ เอฟซี งวดวันที่ 1 กรกฎาคมนี่เนาะครับเนาะ กับแนวทางดีๆ กับแม่เนาะของเฮาครับ คันถ้ามักสามตัวให้จับเอาสามใส่เนาะครับ ฮ้องสามเทื่อกับสี่เทื่อเนาะครับเนาะ จ้า เอาครับ 379 สองตัวนี่แหละค่ะ เอาสองตัว ค่ะ ตามที่ได้ยินเสียง เอาตามที่ได้ยินเสียงก็ได้ครับ คันถ้าเอฟซีมัก เอฟซีมักกะจับสามตัวใส่เนาะครับเนาะ จ้า จังได๋อีกครับ ฝันจังได๋อีกครับบาดนี้ ฝันเท่านั้นล่ะ ฝันเท่านี้ แม่นหลานตีนถ้ำก่อน โอ้ย มันควงนะ หลานก็นอนควง บ้านเลขที่ของแม่เนาะตัวใดล่ะครับ คุณแม่ 73 เอา 73 เอาเขียนไว้นำนะครับ เพราะว่ามันฮ้อง มันเกี่ยวแก่กับความฝัน ฮ้องอยู่ในบ้าน แม่น ฮ้องสามเทื่อนี่ พระพุทธ พระธรรม พระสงฆ์นี่ สามเทื่อ สี่เทื่อ ครับผม อ้าว เพิ่นสิมาให้โชคใหญ่แล้วล่ะครับ บ้านเลขที่ก็สวยงามครับ 73 ว่าซั่น เนาะครับเนาะ ทีมงานกำลังจดไว้ครับ จังได๋อีกครับ บาดนี้ได้ฝัน ได้ขับรถ ได้ขับหยังบ่ครับ คุณแม่เนาะ บ่ได้ฝัน ซ้ำนี่ แม่น ครับผม เอาลองเป็นแนวทางดีๆ เนาะครับเนาะ จ้า ซื้อสลากกินแบ่งกับแม่เนาะของเฮาครับ งวดนี้ขอให้มีโชคใหญ่ครับคุณแม่ครับ อย่าลืมกดไลค์กดแชร์ให้ทีมงานบ่าวแอมบ่าวทงหรือว่าทองมีสามดาวนำเนาะครับท่านผู้ชมเนาะ มักกะจัดเลย เป็นฝันแม่นเด้นี่คุณแม่ ฝันแม่นเด้เรา มั่นใจบ่ครับนี่ครับ ตัวเลข 79 นี่ครับ มั่นใจแฮงบ่ ก็บ่มั่นใจปานใด บ่มั่นใจปานใด แม่น เอา เพราะว่ามันฮ้องบอก มันสิเข้าบ่เข้า แม่น เป็นอันแค่แนวทาง เป็นแค่แนวทาง แล้วบ่มั่นใจ ค่ะ บ่มั่นใจว่าถ้ามันออกเนาะคุณแม่เนาะ จ้า มั่นใจตัวใดบาดนี้ ตัวสิมั่นใจบาดนี้ เอ้า มั่นใจบ่ คันถ้าคุณแม่มั่นใจสิมั่นใจตัวใด 73 นี่บ่จัก 73 นี่บ้านเลขที่นี่บ่ แม่น คุณแม่เนาะมั่นใจบ้านเลขที่ครับ เอฟซี เพราะว่ากับโก้มันฮ้องบอก อยู่ในบ้านเลขที่เนาะครับเนาะ จ้า ครับผม เอ้า 79 ตัวกัน 73 ตัวเด่นครับ ขอบคุณครับแม่เนาะ ขอบคุณครับ สวัสดีครับ ขอบคุณค่ะ เดี๋ยวสิจดไว้แคปหน้าจอครับ ครับผมท่านผู้ชมเนาะ ตัวเลขของแม่เนาะครับ แม่เนาะฝันแม่นครับ เอฟซี มั่นใจครับ 73 73 นี่สิมาบ้านเลขที่ว่าซั่นครับท่านผู้ชม แล้วก็กับโก้ฮ้องบอกนี่เป็นตัวรอง เพิ่นว่า 79 97 ก็กลับกันนำจักหน่อยเนาะครับท่านผู้ชม ฮู้ยินชัดเจน ฝันแปลกครับ เอฟซี แบบนี้จะได้โชคใหญ่ล่ะครับ กับบ้านเลขที่นี่ล่ะครับ คันถ้ามักสามตัวนี่ให้จับใส่เอาเนาะครับ เอฟซี งวดวันที่ 1 กรกฎาคม พ.ศ. 2567 ครับ สำหรับคลิปนี้บ่าวแอมเราทงกะสิลาเอฟซีไปก่อนครับ เจอกันคลิปหน้าครับ สวัสดีครับ เฮงๆ รวยๆ ครับ แต่อย่าเพิ่งไปไส เอฟซี มื้อนี้บ่าวแอมเราทงมีของดีมาฝากเอฟซีครับ ไปรับชมเบิ่งของดีกันครับ บ่าวแอมเราทงนี่ได้เดินทางไปทำบุญอยู่วัดหลวงปู่รอดครับ วัดหลวงปู่รอดเนาะครับเนาะ จังหวัดสุรินทร์ เกจิดังแดนอีสานครับ เดี๋ยวมีของดีติดไม้ติดมือมาฝากเอฟซีครับท่านผู้ชม เป็นของเรียกเงินเรียกทองเรียกทรัพย์ครับ ค้าขายไผ ไผขายของบ่ดี ลูกค้าบ่ใคร่เข้าร้าน คนย่างผ่าน เอาตัวนี้ไปใส่ครับท่านผู้ชม เอาของเมตตาค้าขายไปใส่เรียกเงินเรียกทอง ซื้อเลขซื้อลอตเตอรี่จึงสิได้ถืกเนาะครับเนาะท่านผู้ชมเนาะ ไปรับชมรับฟังกับน้องเบิร์ดครับ นั่งถ่าอยู่ข้างในครับ ว่าวิธีใส่ของดีเป็นแบบไหนเนาะครับเนาะ อู้ ดีคักครับท่านผู้ชม ไปชมกันครับ สวัสดีครับน้องเบิร์ด สวัสดีครับ สวัสดีครับ โอ้ เนาะ อธิบายให้ฟังหน่อยว่านวดนี่ใช้ยังไงเนาะ ไอ้เรื่องการเมตตามหานิยมมหาเสน่ห์ เรื่องการงานการขายเนี่ย กู้เลิกการท้ายกลับคืนมาได้ ผัวเมียไปหาเมียน้อย ให้กลับคืนคืนมาได้ ผัวไปหาเมียน้อยก็กลับมาได้ กลับแยกคืนกลับมาได้ เรื่องการงานหาเรื่อง อบต. นายกเลือก การงานการขาย ไปพูดกับผู้ใหญ่อย่างนี้เนาะ ครับ คนนิยมชมชอบค้าขายทุกอย่างแหละเนาะ ครับผม สาธุ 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 อันนี้เป็นของหลวงปู่แท้ๆ เลยเนาะ อยู่รอดครับ หลวงปู่รอดเนาะ ครับผม เอาวิธีการใช้ บอกวิธีการใช้หน่อย แตะแล้วก็บี้ เอาใช้เลย ใช้เลย ใช้เลย เปิดออกมาก่อนปั๊บ แตะแล้วก็บี้ บี้อย่างนี้ เออ อธิษฐาน หนึ่ง สอง สาม หนึ่ง สอง สาม ลูบหัวสามครั้ง โอ้ ครับผม ถ้าปากสามครั้ง ลูบหัวสาม ลูบคิ้วสามครั้ง ลูบหัวสามครั้ง รวมทั้งหมดเป็นเก้าครั้ง ครับผม สาธุ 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 โอ้ย น้องเบิร์ดเนาะ ครับผม เป็นลูกศิษย์หลวงปู่รอดเหมือนกันเนาะครับ เนาะ ครับผม มาจากพัทลุง อยู่พัทลุงเลยเนาะ ครับผม สาธุ สาธุ เป็นบุญกุศลครับผม แม่ผมคนรวยพ่อมีกุหลาบนะ พ่อนวดนี่แหละเนาะ ครับผม สาธุ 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 ขอบคุณครับ น้องเบิร์ด ขอบคุณครับ สวัสดีครับ ครับผม มีอะไรเพิ่มเติมไหมครับ อธิษฐานอย่างเดียว เราต้องการสิ่งใด ขายที่ขายทาง ซื้อรถซื้ออะไรก็อธิษฐานเอา ได้สมปรารถนาแน่นอน ค้าขายสิ่งของต่างๆ เนาะ แล้วเราจะขอ แล้วแต่เราจะขออธิษฐาน ครับผม ให้คนรักคนหลง ครับผม เมตตา มา เมตตามหานิยม พูดกับผู้ใหญ่เนาะ ครับผม สาธุ สาธุ ครับ ขอบคุณครับ น้องเบิร์ด ครับ ขอบคุณครับ ครับ สวัสดีครับ สวัสดีครับ สาธุ สาธุ สาธุครับท่านผู้ชม หลวงปู่รอดวัดโคกกลมครับท่านผู้ชม บ่าวแอมเราทงหูยินข่าวกับบัวล่อซ่าครับท่านผู้ชม เอาไปใส่เอาไปรวยเลยครับท่านผู้ชม เอาไปรวยนำกันครับ ใส่เราดีใส่เรารวยครับ สำหรับท่านใดที่ค้าขายของบ่ค่อยดี ลูกค้าย่างบ่เห็นร้านเฮา คล้ายๆ ว่ามีอิหยังบดบัง หรือว่ามีอาถรรพ์มาบดมาบังหน้าร้าน เฮ็ดให้คนมองบ่เห็นร้านค้าเฮา เดินผ่าน เอานวดของหลวงปู่รอดวัดโคกกลมไปใส่ครับ ดวงจะเปิดทันที รับทรัพย์ทันที ให้เงินในทองไหลเข้ามาในบ้าน ในร้านค้า ร้านขายของเฮาครับ ขายดีปานเทน้ำเทท่า ร่ำรวยเงินทองกันหลายครับท่านผู้ชมเนาะ บ่าวแอมเราทงหูยินชื่อเสียงหลวงปู่รอดมานานแล้ว มื้อนี้ก็มีโอกาสได้มาสักการะกราบหลวงปู่เนาะครับเนาะ ก็บูชานวดไปฝากเอฟซี เอาไปรวยนำกันครับ สำหรับท่านใดที่แบบว่าเลิกกันกับสามี อยากให้สามีกลับมาฮักมาหลง ก็เอานวดของปู่หลอดไปทาครับ ไปทาปากเนาะครับเนาะ อยากให้คนฮักคนหลง เว้าหยังก็ให้ผู้สาวผู้บ่าวมักนี่ เอาไปใส่ได้คือกันครับท่านผู้ชม เอาไปใส่ได้เลย วิธีใส่ก็เปิดฝาออกมาครับท่านผู้ชม เปิดฝาหลวงปู่ออกมาเนาะครับเนาะ แล้วก็มือแตะๆ ครับท่านผู้ชม มือแตะๆ แล้วก็บี้จั่งซี้ครับ หมุนๆ จั่งซี้ครับ แล้วก็ทาปากสามเทื่อ ลูบปากสามเทื่อนะครับ ทาปากสามเทื่อ ทาคิ้วสามเทื่อ แล้วก็เสยผมขึ้นลูบหัวนะครับ ลูบหัวสามครั้งเนาะครับท่านผู้ชม ข้างในนี่เป็นมวลสารเด้อครับเด้อท่านผู้ชม เป็นมวลสาร เป็นน้ำมันมหาเสน่ห์ น้ำมันมหาเสน่ห์ แล้วก็เป็นว่าน เป็นจุดๆ ดำๆ นี่เป็นว่านมหาเสน่ห์ น้ำมันมหาเสน่ห์ หลวงปู่ปลุกเสกเรียบร้อยเนาะครับท่านผู้ชมเนาะ แอดคาราบาวจนได้แต่งเพลงให้หลวงปู่หลอดล่ะครับท่านผู้ชม จักดังบ่ดังเนาะครับเนาะ แอดคาราบาว พี่แอดคาราบาวนี่แต่งเพลงให้ น้อยนะครับที่แอดคาราบาวจะแต่งเพลงให้เกจิอาจารย์นี่ ส่วนมากก็มีบ่หลายเนาะครับเนาะ มีหลวงปู่คูณ มีหลวงปู่คูณ แอดคาราบาว พี่แอดนี่ก็เป็นคนแต่งให้ แล้วก็มีวัดหลวงปู่รอดเนาะครับเนาะ วัดหลวงปู่รอด วัดโคกกลมนี่ก็แต่ง วัดหลวงปู่รวยเนาะครับเนาะ วัดหลวงปู่รวยนี่ก็แต่งคือกันนี่ครับ ได้ยินข่าวว่าใช้ดีแฮงครับ มีแต่เงินไหลมาเทมา คนฮักคนหลง บ่าวแอมเราทงก็บ่รอช้าครับ เอาไปฝากเอฟซี ก็โทรมาตามเบอร์โทรนี่แหละครับผม เอาไปเป็นเจ้าของนะครับเนาะ เอาไปใช้ เอาไปฝากญาติพี่น้องก็ได้ครับท่านผู้ชม ท่านผู้ชมครับ เอาไปให้ญาติพี่น้องใช้ เอาไปทาครับ ให้ดวงเงินบารมีเฮาแผ่กระจาย ให้เงินไหลมาเทมาเนาะครับเนาะท่านผู้ชม แล้วก็บ่าวแอมเราทงนี่ได้น้ำมนต์มานำครับ ได้น้ำมนต์ของหลวงปู่หลอดมาให้เอฟซีนำครับท่านผู้ชม เอาไปอาบชำระร่างกายเสนียดจัญไรที่บ่ดี ที่ราศีมันบดมันบัง เสนียดจัญไรในตัวของเฮาสิได้ออก เอาไปดื่มกิน แล้วก็อาบเนาะครับท่านผู้ชมเนาะ แล้วก็เฮ็ดให้ดวงเฮาดีเงินไหลมาเทมาครับท่านผู้ชม มีจำนวนจำกัดเด้อครับท่านผู้ชม มีจำนวนจำกัด บ่าวแอมเราตรงนี้เอามาบ่หลายครับ เอามาฝากเอฟซีบ่หลาย ก็โทรมาได้ โทรมาได้ครับ มาหาบ่าวแอมเราตรง เอาไปเป็นเจ้าของ เอาไปใช้ เอาไปรวยนำกันครับ สาธุ สาธุ ให้ถืกเลขเด้อครับ เอาไปใช้ละให้ถืกเลขลอตเตอรี่รางวัลที่หนึ่ง ร่ำรวย 30 ล้านพุ้นล่ะครับท่านผู้ชมเนาะ ครับผม เดี๋ยวบ่าวแอมเราตรงก็สิให้เบิ่งตัวเลขกับน้ำมนต์ของหลวงปู่ครับท่านผู้ชมเนาะ นี่หลวงตาเพิ่งทำเลยพ่อเลย เพิ่งทำเสร็จใหม่ๆ บ่ครับนี่ ครับผม สาธุ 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 อันนี้พี่ผสมน้ำอาบนะพี่ ผสมน้ำอาบเนาะ ครับ เอาดื่ม ดื่มก็ได้เนาะ ดื่มก็ได้ครับ แต่ว่าให้ดีผสมน้ำอาบตอนเช้า ผสมน้ำอาบตอนเช้า ครับ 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 เพราะว่าโดนพวกผีอำอะไรนี่จะหายหมดเลยพวกเนี้ย ครับ โดนของโดนอะไรก็ผสมน้ำอาบเลย แบบเราดวงไม่ดีอะไรเงี้ย เราก็ผสมน้ำอาบเอา ครับ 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 ล้างเสนียดจัญไรเนาะ ครับ สาธุ สาธุ โอ้ย ขอบคุณน้องเบิร์ดมากๆ เลยนะครับ ครับผม สาธุ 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 สาธุครับผม สาธุ สาธุ ครับ